އަދި އަޅުމެން ކުރިއަށް މިގެންދާ ހެނދުނު ހެނދުނާ މިއަދުގެ ޝޯގަ، މިއަދުގެ ޝޯގަ ނޫން، މިއަހަރު ފެށުމުގެ ޝޯގަ ޝަހުވާ ޖައިޝަން މިހެން ބައްދަލު ކުރިއިރު ވާހަކަ ދައްކާލީ މުނިފޫހިފިލުމުގެ ދާއިރާގެ ވަރަށް މުހިއްމު ޚަބަރުތަކެއް، ވަރަށް މުހިއްމު އެންމެ ފަހުގެ ތާޒާ މައުލޫމާތުތަކެއް ގެނެސްދޭން ވަރަށް މަސައްކަތް ކުރާނަމޭ. މިހިނގާ ޖެނުއަރީ މަހުގަ ވަރަށް އަވަހަށް މިހާރު ދެން ހަމަ ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ މިއޮތީ މުޅިން އާ ފިލްމެއް އޮލިމްޕަހަށް އައުމަށް ތައްޔާރުވަމުން ދާއިރު ފާހަގަކޮށްލަން ޖެހޭ މި ޖޯންރާގެ ފިލްމްތަކަކީ އަޅުމެންގެ ތެރޭގަ ބެލުންތެރިންގެ މެދުގަ ވަރަށް މަގްބޫލް ޖޯންރެއް. ބިރުވެރި ފިލްމަށް ލޯބިކުރައްވާ ފަރާތްތަކަށް މިވަރަށް ބުނީމަ ދެން އެނގޭނެ އަވަސް މުސްތަޤްބަލެއްގަ ބިރުވެރި ޖޯންރޭ ބުނީމަ ކޮން ފިލްމެއްގެ ވާހަކަކަން މި ދައްކަނީ. ދެން 2025 ވަނަ އަހަރަކީ ދިވެހި ފިލްމް އިންޑަސްޓްރީގެ ވަރަށް ތިޔާގި އަހަރެއް. ނުވަ ފީޗަރ ފިލްމް ރިލީޒް ކޮށްފަ ވަނީ. ދެން މި އަހަރުވެސް ވަރަށް ގިނަ ފިލްމްތަކެއް އެބަހުރި ލައިން އަޕް ކޮށްފަ. އެހެން ނަމަވެސް އެންމެ ފުރަތަމަ ފިލްމް ވަރަށް ހާއްސަވާނެތާ. އަހަރު މި ފަށަނީ ބިރުވެރި ޖޯންރާއިން. އެހެންވީމަ ފިލްމް ޕަރީ ޗެޕްޓަރ 1 މިހެން ބުނީމަ ބެލުންތެރިން އެނގިވަޑައިގަންނަވާނެ ކޮން ފިލްމެއްގެ ވާހަކަ މި ދައްކަނީ. ލަސްނުކޮށް ހަމަ ފިލްމްގެ ޑައިރެކްޓަރ އަދި އެކްޓަރ އަލީ ސީޒަން އަދި ހަމަ އެހެންމެ އަލަށް ތައާރަފްވާ މަރިޔަމް ލަމްސާ ލައްމާ އެކީގަ މި ބައްދަލުކޮށްލީ. މަރުހަބާ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ސީޒަން، ޕަރީ އަޅުވާކަށް ނެތް މާ ގިނަ ދުވަހެއް. ދެންމެ ވާހަކަ މި ޝަހުމެން ހަމަ ކުޑަކޮށް ބްރޭކަށް ދިޔަ ގަޑީގަ ބުނެފި މި ތިކޮޅަށްވުރެ މިކޮޅުން އިންތިޒާރު އެބަ ކުރަމޭ. އެއް އަހަރު ދުވަސް ވެއްޖެ އިންތިޒާރު ކުރާތާ. ހިނގާބަ. އިންތިޒާރު ކުރާތާ. ފެށިގެން މި ދިޔަ ގޮތު މިހާރު އަނެއް ސީޒަން ދެން ޝަހުމެންނަށް ފާހަގަވަނީ ހަމަ އެކި ޖޯންރާ ތަޖުރިބާ ކުރާ އެކްޓަރެއްގެ ގޮތުގަ. މިސާލަކަށް ލޯބީގެ އެއްޗެހި ވިޔަސް، އެކްޝަން ވިޔަސް، ބިރުވެރި ވިޔަސް، ރޮމޭންޓިކް ވިޔަސް، ކޮމެޑީ ވިޔަސް ހަމަ ސީޒަންގެ ފެނިފަ ހުރި ޝަހުމެން ހަމަ ކޮންމެ ކެރެކްޓަރެއް ވެސް ކޮންމެ ޖޯންރާއަކުން ވެސް. މި ދާދި ފަހުން ހަމަ ކަޅަކި ބިރުވެރި ފިލްމެއް ގޮތުގަ ވެސް ފެނިފަ މިވަނީ. މިފަހަރު މިއަންނަނީ ޕަރީއާއެކު. ސީޒަންގެ ޑައިރެކްޝަންގެ ދަށުން، ސީޒަންގެ މި ހަމަ ޕްރޮޑަކްޝަންގެ ދަށުން މި އަންނަނީ. މިހާ ދުވަސްކޮށްފަ ސީޒަންގެ ޕްރޮޑަކްޝަންއެއް އަންނައިރު، ބިރުވެރި ޖޯންރާއެއް މިދިޔައީ ކީއްވެގެން ބާ؟ ހަމަ ޝަހުގެ ހިތުގަ އުފެދޭ ސުވާލެއް ހަމަ. ދެން ތަންކޮޅެއް އަނެއް މިހެން ބަލާލިއިރުގަ ފޯކާސްޓް ކޮށްލިއިރުގަ ތަންކޮޅެއް އެއްކަހަލަ ފިލްމްތަކެއް ހުރީވެސް. ދެން ބޮޑަށް ހަމަ މި 9-10 އިޔާސްގެ ކުއްޖަކު ހަމަ ލައިގެން އެ ކުއްޖާއަށް ތަންކޮޅެއް ބޮޑު ކެރެކްޓަރެއް ދީގެން ފިލްމެއް އުފެއްދުމުގެ ވިސްނުން ހުރީމަ. ދެން ބިރުވެރި ޖޮންރާ ކަންނޭނގެ އިނީ މިހާރު އެއްވެސް ވަރަކަށް އެ އެކްސްޕީރިއެންސް ނުކުރާ، ބެލުންތެރިންނަށް ވެސް އެކްސްޕީރިއެންސް ނުކުރެވޭ އެ ކުއްޖަކު ވާހަކަޔަކީ އެ ޕަރީވަރުގެ ކުއްޖެއް މިސާލަކަށް މި އެކަހަލަ ސިޗުއޭޝަންއެއްގަ އުޅޭ ތަން އެކްސްޕީރިއެންސް ނުކުރެވޭ. އެހެންވީމަ ދެން ހިތަށް އެރީ ހަމަ އެ ޖޮންރާއަށޭ ދާނެ. އެހެން ނޫނީ އަނެއްކާވެސް ހަމަ މަންމަޔާ ބައްޕަޔާ ވަރަށް ކުޑައިރުގަ މި ވަކިވެގެން ދެން އެ ކުއްޖާ ރޯނީތާ. އެ ނޫން ކޮންމެސް އެހެން ގޮތަކަށް ވާހަކަޔަކީ އެހެން ސިޗުއޭޝަންއެއްގަ އެކްޓިން އޮޕޮޗުނިޓީއެއް ހަމަ ކުޑަ ކުއްޖަކަށް ލިބިއްޖިއްޔާމު ހަމަ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސަކަށް ވާނެ މި ބެލުންތެރިންނަށް. އެއީ އަސްލުގަ. ލަމް، ޕަރީތަ ކިޔަންވީ؟ އޯކޭ. މައްސަލަ ނެތް. މިހާރު ކީކޭ ގިނަ މީހުން ކިޔަނީ؟ ޕަރީ. ޕަރީ. އޯކޭ. ހަމަ ޝަހުމެންވެސް ކިޔަނީ ޕަރީ. ޕަރީ. މައްސަލަ ނެތް. ލަމް، ކޮންކަހަލަ އިހުސާސްތަކެއް ނޫނީ ތަޖުރިބާއެއް ކުރެވުނީ ފިލްމު؟ Feel fantastic ދޯ އެކަލަ when I actually, like, get a chance to play the film. ދެން އެކަލަ ސެލެބްރިޓީސް އެކު އެކަލަ އަދި އަލަށް ކުޅެން ވީމަ، I was like, I'm so lucky އޭ ދޯ. ދެން I was really excited ވާނެ ދޯ. That's why. ލަމް ދެން މި ސެލެބްރިޓީންނާއެކު އެ ބުނާއިރަށް ލަމްއަކީ ވެސް ހަމަ މިހާރު ސެލެބްރިޓީއަކަށް ވުރެން ކުޑައެއް ނުވާނެ. ވަރަށް ގިނަ ކުދިން އޭނަ ފްރެންޑުން ކީކޭ މިހާރު ފްރެންޑުން ބުނޭތަ އެކްސައިޓް ވެފަތަ ތިބެނީ؟ ވަރަށް އެކްސައިޓް ވެފަ ތިބެނީ. ދެން މި ފިލްމްގެ މުޅި ޝޫޓިންގ ލަމް ބުނެފި ހަމަ ވަރަށް މި ސަޕްރައިޒިން، ވަރަށް އެކްސައިޓިންއޭ، ވަރަށް މަޖާކޮށޭ. މަޖަލެއް ނުވާނެ ބިރުވެރި ފިލްމުގަ. ބިރުގަތްތަ އެއްވެސް ވަރަކަށް؟ ނުގަނެ. އެކަމް ކުޑަކޮށް ދެން އެކަލަ ބިރުވެރި ސީންސްއާ ޖިންނިއާއެކު ކުޅެލަން ވީމަ ވަރަށް ބިރުގަތް. އަމިއްލަ މޭކަޕް ކޮށްފަ މީން ފެނުނީމަ ބިރުގަތްތަ؟ ޝަހުތަނާ ވަރަށް ބިރުގަތް އިނގޭ. އެ ސީން ފެނިފަ ހަމަ ކުޑަކޮށް އެހެންވި. ލަމް، އަނެއް ބަލަންތަ ބިރުވެރި ފިލްމް އަނެއްހެން؟ ބަލަން ދޯ. ދެން ސީޒަން، ޖައިޝަން މީނީ ކޮންމެސް ވަރަކަށް ރިސާޗް ވެސް ކޮށްލައިގެންނޭ މި ފިލްމާ ބެހޭ ގޮތުން. ދެން މި ޕަރީ ފިލްމުން ވަނީ ރިވޮލިއުޝަނަރީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އޭގެ ތެރޭގަ ފަސް ބަހަކުން ވާހަކަ ދައްކާނެ ފިލްމުގެ ހީބްރޫ ބަސް ހިމެނޭ ގޮތުން. ދެން މިކަމަށް ހާއްސަ ސެޓުތަކެއް އެހެން ގައުމެއްގަ ބިނާކޮށްގެން ހަމަ ވީއެފްއެކްސް ވެސް ބޭނުންކޮށްފަ. ދެން ކޮބާ އަސްލު އިންސްޕިރޭޝަނަކީ މިހާ ބޮޑެތި ކަންތައްތަކެއް އެއް ފިލްމަކުން މިހެން ކުރުމުގެ ފަހަތުގަވާ؟ އަނެއް މިހާރަށް ބަލާފިއްޔާ އަސްލުގަ ޕަބްލިކްގެ ޑިމާންޑް އަސްލު ވަރަށް ހައިކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޕަބްލިކް ބޭނުންވެޔޭ މި އަދި ކޮންމެ ޖޮންރާއެއް ވެސް މިސާލަކަށް އެއީ ލޯބީގެ ހަމަ، މިސާލަކަށް ކިޔަމާ ހިނގާ ހަމަ ކުރީގެ މަޝްހޫރު ލޯބީގެ މި އަނެއް ސްޓޯރީތައް އެ ސްކްރީން ޕްލޭތަކުގަ މައްޗަށް އަލުން ފިލްމެއް ވާހަކަޔަކީ އުފެއްދުން ވެސް މައްސަލައެއް ނެތޭ. އެކަމަކު މި މިހާރުގެ އޯޑިއެންސަށް ކޭޓަރ ކުރެވޭ ލެވަލްއަކަށް ފިލްމުގެ މަސައްކަތް ގެނެވުން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ އަސްލުގަ. ދެން މިހާރު ކުރީގަ ނެތް އެތައް ބައިވަރު ފުރުސަތެއް އޮބޯތެ. ކުރީގަ ކުރެވެން ނެތް ވަރަށް ބައިވަރު ކަންތައްތަކެއް މިހާރު ޓެކްނިކަލީ ވެސް އެބަހުރި ކުރެވެން. އަދި މިސާލަކަށް ސީދާ އެ ވަކި ޓެކްނިކަލް ވަކި ކަހަލަ ސީނެއް މިސާލަކަށް މި އަނެއް ޕަރީގެ ކޮޓަރި މި އަނެއް ގެ ސެޓަޕް ބަލާލިޔަސް މި ހަމަ އެ އެއްޗެއް ހަދަން ބޭނުން ވެއްޖެ ނޫނީ ވަކި ގޮތަކަށް ވަކި ކަމެއް ކުރަން ބޭނުން ވެއްޖެ އެއާ ބެހޭ މައުލޫމާތާ އެކަން ކުރެވޭނެ ގޮތާ އެ ހުރިހާ އިންފޮމޭޝަނެއް އެބަހުއްޓޭ މިހާރު އެވޭލަބަލްކޮށް. އެހެންވީމަ އަސްލުގަ ބުނަންޏާމު މި މަސައްކަތްތައް ބޮޑަށް އެހެރީ އެގޮތަށް ބަލައިގެން މިހާރުގެ އޯޑިއެންސަށް، އޯކޭ، މިހާކަށްވަރު ދެން ދިވެހި ފިލްމެއް ވީމަ ރަނގަޅޭ އަސްލުގަ. އެހެން ބުނާނެ ވަރަކަށް މަސައްކަތް ގެންދެވޭތޯ މަސައްކަތް ކުރުމުގެ ގޮތުން އަސްލުގަ މި އެވަރަށް އެ މަސައްކަތް ކުރެވިފަ ހެރީ. ދެން އަނެއްހެން ބުނަންޏާމު ވަރަށް މި ވަގުތުވެސް އޮވެގެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔަ ގާތްގަނޑަކަށް 7 ޓު 6 މަންތްސްގެ ޕްރީ ޕްރޮޑަކްޝަން ލިބުނު މުޅިއެކު ފިލްމަށް ހަމަ އެކި އެކި ކަންކަން ކުރަން. އެހެންވީމަޔާ އެއްކޮށް ކަންނޭނގެ. ދެން ހަމަ އެއާ އެއްކޮށް ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ މި ހަމަ ފިލްމުގެ އެއް ޕްރޮޑިއުސަރ އަހުސަންގެ ފަރާތުން މި އަޅުގަނޑަށް ހަމަ ލިބުނު އެ މިނިވަންކަމާ އެ ފުރުސަތު މިނިވަން ކަމެއް މިހެން ކުރަން ބޭނުންވޭ އެބަ މީގަ މިހެންނޭ މި ފިލްމް ހަދަން ބޭނުން. އެ ހުރިހާ އެއްޗަކަށް ވެސް އަޅުގަނޑުމެން ދެމީހުންނަށް ވެސް އެއްބަސް ވެވިގެން ދެން މަސައްކަތް ފެއްޓުނީ. އެހެން އެއީ ވެސް ވަރަށް ބޮޑު މި ހިތްވަރެއް އަސްލު ލިބުނު އެ ޓްރަސްޓަކީ. އަޅުމެން މި ޕަރީގެ ވާހަކަ މި ދައްކާލަނީ ހަމަ މި ހަމަގައިމުވެސް ބެލުންތެރިންނަށް ވެސް އެންމެ ބޮޑަށް ފާހަގަވި އެއްކަމަކީ ޓީޒަރެއް ހަމަ އިވިގެން ދިޔަ ލަވަކޮޅާ އެއާއެކު ދެން ޓްރެއިލަރ މި ފެނިގެން ދިޔަ މަންޒަރުތަކު. އެހެންވީމަ ހިނގާ ހަނދާން އާކޮށްލަމާ ޕަރީގެ ޓްރެއިލަރ. އަހަރެން މި ބުނަނީ އޭނަގެ ނިޔަތް ރަނގަޅެއް ނޫނޭ. ކޮންތާކުން ތި އައީ؟ މަމަ މި ހީކުރީ ދަރިފުޅު ގެއްލުނީ ކަމަށް. ކޮންތާކަށް ދިޔައީ؟ އަހަންނަށް ކަންތައް ދިމާވިފަހުން އެތަނެއްގަ ގޮވައިން އުޅެންޏާ އަހަންނަށް އިހުސާސް ކުރެވޭ. އަޅެ އަހަރެން މި ދެއްކެނީ ހަމަ އަމީންގެ ވެސް ދަރިފުޅުގެ ވާހަކައެއް. ކޮންމެސް ވަރެއްގެ ސަމާލުކަމެއް ދޭން އެންމެ ރަނގަޅު ދޯ؟ Whatever is affecting your daughter, I don't think therapy is enough anymore. والجان خلقناه من قبل من نار السموم. ޕަރީ! ދަރިފުޅު! މަންމަގެ ދޫންޏާ ދެލޮލުގެ ނޫރާ، މަންމަގެ ދޫންޏާ ދެލޮލުގެ ނޫރާ. މަންމަޔާ ގާތުގަ ތާއަބަދު ލެވެވުން ކުރެވޭ ދުޢާއެއް މިއީ. ދަރިފުޅު އުފަލުގަ ހުރުން. އޮތަސް ހަމަ މިއޮތީ އެ ދުވަސް އައިސް ހަމަ ބޯމަތިވެފަ. 7 ޖެނުއަރީ 2026 ވަނަ ދުވަހުގެ ރޭ ޕަރީ ފިލްމް ޗެޕްޓަރ 1 ޕްރީމިއާ ކުރާނެ. ދެން ސީޒަން ޖައިޝަނަކީ އަބަދުވެސް ހަމަ ބިރުވެރި ފިލްމް ބަލަން ވަރަށް ލޯބި ކުރާ މީހެއް. އަދި ހާއްސަކޮށް ދިވެހި ބިރުވެރި ފިލްމް. ދެން ޖައިޝަން އެނގިފަ އޮތް ގޮތުން މީ ހަގީގީ ހާދިސާއެއްގެ މައްޗަށް ބިނާވެފަ އޮތް ވާހަކައެއް. ކިހާ ސިމިލާރިޓީއެއް އޮންނާނެ ޕަސެންޓޭޖް ވައިސްކޮށް މި އަސްލު ވާހަކައާ ފިލްމްގަ މި ފެންނަ ހާދިސާއާ؟ އަނެއް އާންމުކޮށް ފިލްމް މި އުފައްދަނީ ދެން އެ ދިމާވާ ނޫނިއްޔާ މީހަކަށް ދިމާވާ ހާދިސާއެއްގެ މައްޗަށް މިހެން މުޅި ފިލްމް އެކުލަވާލާ މި އޮންނަނީ. ދެން އެކަމަކު އަނެއް ޕަރީގެ މި މައިގަނޑު ކޮންސެޕްޓަކީ އެއީ ވަކި ހަމަ މުޅިން ވަކި އެއްޗެއް. އެއީ ހަމަ މީހަކަށް ދިމާވި ހާދިސާއެއް. ދެން ފިލްމުގެ ބައެއް ކަންކަމަކީ ހަމަ އެކި އިރު މަތިން އެކި މީހުންނަށް މިހެން ދިމާވެފަ، ދެން ޕާސަނަލީ އަޅުގަނޑަށްވެސް މި އެކްސްޕީރިއެންސް ކުރެވިފަ ހުރި ބައެއް ކަހަލަ ކަންތައްތައް މިހެން ހަމަ ނޯޓް ޑައުން ކޮށްގެން އެކުލަވާލި ކޮންސެޕްޓެއް، މުޅި ކޮންސެޕްޓަކީ. އެކަމަކު އިންޑިވިޖުއަލް މިހެން އެއް ހާދިސާއެއްގެ މައްޗަކަށް ނޫން ޕަރީ މި ހެދިފަ މި އޮތީކީ. އެކި އެކި މި މީހުންނަށް ދިމާވެފަ ހުރި އެކި އެކި ކަންކަމާ، އަނެއް މި ފެއްޓުން. އެކަމް ޕްލޮޓަކީ ހަމަ ވާހަކަޔަކީ އެއީ ހަމަ ލަންކާޔަށް ވިޒިޓް ކުރި ނޫނިޔާ ދިރިއުޅުން ބަދަލު ކުރި ހަމަ ފެމިލީއަކަށް ދިމާވި ކަމެއްގެ މައްޗަށް މުޅި ސްޓޯރީ އަޅުގަނޑު ވެސް މި ކޮންސެޕްޓް ހަދާފަ މިއޮތީ. ފިލްމުގެ ވާހަކައާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން އެބަޖެހޭ. މުޅިން އަލަށް ހަމަ ގައިމު ޝަހުއަށް ދެން މައުލޫމާތު ގޯސް ނުވާކަމަށް ވާހަކަ ލިޔުންތެރި އެހެންނަމަވެސް ހަމަ މި ލިޔުންތެރިޔާގެ ވާހަކައެއް އަލަށް ސްކްރީނަށް މި އަންނަނީ ހޫދު. ކޮންމެސް ވަރަކަށް ހަމަ މި އެ ވާހަކަ ދައްކާލަން ވާނެ. އަޅުގަނޑުމެން އަނެއް ހޫދުއާ އެއްކޮށް އަނެއް ސެޓުކުރީ މި މިދިޔަ ޑިސެމްބަރު ނޫން، އޭގެ ކުރީ ޑިސެމްބަރުގަ މި ސްޓޯރީގެ ކަންތަކުގަ. ދެން ހޫދުގެ މި އައިޑިއާ ވަރަށް ފްރެޝް އަސްލުގަ. މި އަޅުގަނޑުގެ އެއްކަ ބޮޑަށް އަނެއްހެން ބުނަންޏާ ބޭނުންވީ އަނެއް ހޮރޯ އާންމުކޮށް މި ގެނެސްދޭ ގޮތް ނޫން ކޮންމެސް އެހެން ގޮތަކަށް ގެނެސްދޭން. ދެން ޓްރެއިލާއިން އެ ފެންނަނީ އަސްލު އެ ފީލް. އެއީ އަޅުގަނޑު ބޭނުންވި ފީލްއަކީ. ދެން މި ހޫދުއަށް މިހެން ކިޔާދިނީމަ މިކަހަލަ ގޮތަކަށޭ މިވަނަ ކަމެއް ބޭނުންވަނީ މި އިންނަ. ދެން ސީން ބައި ސީން ހުންނަ ޑިސްކަޝަން ގޮއްސަ އަސްލު މުޅި ހަމަ ސްކްރިޕްޓުގަ ހާއްސަކޮށް ހަމަ މި ޗެޕްޓަރ 1ގެ ސްކްރީން ޕްލޭއަކީ ހަމަ ސީން ބައި ސީން ވަރަށް ބޮޑަށް ޑިސްކަސް ކުރެވިގެން ވަކި ގޮތަކަށް ލިޔަން ބޭނުން ވެގެން ތައްޔާރު ކުރެވުނު ސްކްރިޕްޓެއް. ދެން ހޫދުއަށް އެ ވަރަށް ފަސޭހައިން އިނގޭ ނަގާގަނެވޭ ކިހިނެއްކަން ބޭނުންވެގެން މިއުޅެނީ، ކޮންކަމެއްކަން ކުރަން ބޭނުންވެގެން މިއުޅެނީ. ދެން ޗޭންޖަސް ގެނެއްސަ ހުރި ބަދަލުތައް އެއީ ހަމަ ވާހަކަޔަކީ ވަރަށް ބައިވަރު ބަދަލުތައް ވެސް ގެނެއްސަ ހުންނާނެ. މި ފުރަތަމައިނުން ހަމަ ދެމީހުން އެއްބަސްވެގެން ލިޔެފަ. ދެން އޭގެ ހަތަރު ދުވަސް ފަހުން ނޫނީ ތިން ދުވަސް ފަހުން އަނެއްކާވެސް އަޅުގަނޑުގެ ހިޔާލު ބަދަލުވެގެން ނޫނީ އެހެނެއް ނޫނީ މިހެންނޭ ވާނީ. ދެން ހަމަ ސްޓޯރީއަށް ވާހަކަޔަކީ ވަރަށް ބޮޑެތި ޗޭންޖަސް ހުންނާނެ ގެނެއްސަ. މި ގާތްގަނޑަކަށް ފުރަން 2 ވީކްސްއަށް ވީއިރުވެސް ހަމަ ޗޭންޖަސްގެ މަސައްކަތްތައް ހަމަ ކުރިއަށް ދިޔަ. ދެން ހޫދު އަކީ ވަރަށް ހަމަ މި ޓެލެންޓެޑް، ވަރަށް މޮޅު، ފްރެޝް ހަމަ ހިޔާލު ހުންނަ މި ރައިޓަރެކޭ އަޅުގަނޑު ބުނާނީ. ހަމަ މި ޕަރީގެ ދެން އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ކޮންމެ ގޮތެއް ވެސް ސްކްރީން ޕްލޭއަށް ވާތީވެ، އެ ސްކްރީން ޕްލޭ ލިޔާ މީހަކު އެބަ ޖެހޭ ވަރަށް މި ރަނގަޅުވާން. ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑު އެ ބޭނުންވާ ގޮތަށް ސްކްރީން ޕްލޭ ނެތިއްޔަކާ ނިމޭއިރު ފިލްމެއް ވެސް ނީންނާނެތާ. ދެން ހަމަ އެންމެ ފުރަތަމައިނުން ފިލްމުގެ މަސައްކަތް ނިމުމާއެކު ގެނެސް ހޫދުއަށް ފިލްމު ދެއްކީ ވެސް. މި އިންދީ ފިލްމު ނިމުންއިރު އިން ގޮތަކީ. ދެން ވެސް އެހާ ހިސާބުން ވެސް ހޫދުގެ އައިޑިއާ ނަގާފަ ދެން ގެނެވެން ހުރި ޗޭންޖަސް ވެސް ފަހުން ހުންނާނެ އަނެއްކާ ސްކްރިޕްޓަށް ވާހަކަޔަކީ ފިލްމަށް ގެނެއްސަ. އެހެންމަ ހަމަ މި އަނެއްހެން ބުނަންޏާމު ޓީމް ވޯކެއް ބޮޑު. ވަރަށް ވަރަށް އެގޮތަށް ހަމަ އިންފޮމޭޝަން ވާހަކަޔަކީ މި ދެ އޭޖެއް، މިހާރު ޖެންޒީ ޕްލަސް މި އަނެއްހެން ބުނަންޏާމު، ލެޓްސް ސޭ އަބަވް 40. މި ދޭތެރޭގަ ވެސް ހިޔާލު ހަމަ މި ދެފަރާތުގެ ހިޔާލުތައް ވެސް ހަމަ ވަރަށް ބޮޑަށް އެއްކޮށްގެން ފިލްމުގެ އަނެއް ސްކްރިޕްޓް ވައިސްކޮށް ވެސް މަސައްކަތްކޮށްފަ އެހެރީ. ދެން ވީއެފްއެކްސްގެ މަސައްކަތްތައް ވެސް އެހެރީ އެގޮތަށް. ޕޯސްޓަރގެ މަސައްކަތް ވެސް އެހެރީ އެގޮތަށް. އެހެން ވަރަށް ގިނަ މަސައްކަތްތައް އެހެރީ އެކަ ދެ އޭޖަށް ވެސް މިހެން ފިޓުވާނެ ގޮތަކަށް އަސްލު ފަރުމާކޮށްފަ. އެއީ އަޅުގަނޑުމެންގެ ފިލްމުތަކަށް އެބަ ބޭނުންވޭ އަސްލުގަ މި ހަމަ މި ހުރިހާ އޭޖެއްގެ ފަރާތްތަކުގެ އެއްބާރުލުމާ އެ ބޭފުޅުންނަށް ހިތްހަމަ ޖެހޭނެ ގޮތަކަށް ފިލްމު ފެންނަން އިޝްތިހާރު ވެސް ކުރެވެން. އެހެންވީމަ މި ހޫދު އިޒް ދަ ބެސްޓް ޗޮއިސް ކަންނޭނގެ މި ފިލްމަށް ހަމަ. ދެން ސީޒަން މި ހޮރަރ ފިލްމެއް ވެއްޖެޔާ އެ ފިލްމްގެ ބެކްޑްރޮޕް ނޫނީ އެ ސެޓިން ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. އެޓްމޮސްފިއަރ، އެ މާހައުލް ކްރިއޭޓް ކުރުމުގަ. ދެން ޖައިޝަންމެންނަށް ފާހަގަކުރެވިފަ އޮތީ ސީޒަންއާ ސްރީލަންކާއާ ވަރަށް ހާއްސަ ގުޅުމެއް އޮންނަކަން. ދެން ކަލްޗަރަލް އެމްބެސެޑަރއެއް ނުރަސްމީ ގޮތުން އެގޮތަށް ވެސް ހަމަ އެއްކަލަ ލަންކާއާ، ލަންކާގެ ފިލްމް އިންޑަސްޓްރީއާ ދިވެހިރާއްޖޭގެ ފިލްމް އިންޑަސްޓްރީއާ ދެމެދު މި ފާލަމެއް ގާއިމް ކުރަން އުޅޭހެން ހަމަ ހީވަނީ. ދެން ލަންކާގަ ހަމަ މި ޑިޕްލޮމެޓިކަލީ ވެސް ސީޒަން ހަމަ ރިޕްރެޒެންޓް ކޮށްފި ރާއްޖެ. ލަންކާ ހާއްސަވަނީ ކީއްވެގެން؟ ބެލުންތެރިއެއްގެ ސުވާލެއް މި އަސްލު. އަދި އަނެއް އަޅުގަނޑަށް ހީވަނީ މި އިންޑިއާއަކު އަޅުގަނޑުމެންނަކަށް އަސްލުގަ މާބޮޑެތި ފުރުސަތުތަކެއް ނެތްކަންނޭނގެ މިސާލަކަށް. ދެން އެހެންނަމަވެސް ލަންކާއަކީ ކާރީގަ އަޅުގަނޑުމެންނަށް އަދިވެސް އެންޓަޓެއިންމަންޓުގަ ހަމަ ފުރުސަތު އޮތް ގައުމެއް. ދެން މި ވަރަށް ކުރިއްސުރެ ހަމަ މީގެ ގާތްގަނޑަކަށް ބުނަންޏާމު، ލެޓްސް ސޭ، 15 16 ވަރަކަށް އަހަރު ކުރިއްސުރެ ފައްޓައިގެން ހަމަ ލަންކާގެ އަނެއް އެކި އެކި މި ބޭފުޅުންނާ ފިލްމީ މަސައްކަތް ކުރާ މޮޑެލް، ޓްރޭން ކުރާ މީހުންނާ، ބްރަޔަން ކަހަލަ، މިހާރު ބްރަޔަންއަކީ މިސާލަކަށް ހަމަ ލަންކާގެ އެންމެ މޮޑެލްއޭ ބުނިޔަ ބްރަޔަންގެ ނަން އަންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑާ އޭނަޔާ ރައްޓެހިއިރުގަ، ނޫނީ ދެކިފަރިތަވެ ރައްޓެހިކަން އުފެދުންއިރުގަ އޭނަޔަކީ ފިހާރައެއްގެ މި ކޭޝިއަރެއް އަސްލު. އެހާ ކުރިއްސުރެ ރައްޓިއްސެއް. އެހެން އެގޮތަށް ވަރަށް ބައިވަރު ރައްޓެހިން އަސްލުގަ މިހާރު އެބަ ތިބި ހަމަ ލަންކާގަ. އެއީކީ މި އިއްޔެއަކު ފަހަރެއްގަ ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ ކަންނޭނގެ މި ލަންކާގަ ޑިޕްލޮމެޓަކަށް މަސައްކަތް ކުރީމަ އައިސް ހުރި ކަނެކްޝަންތަކެކޭ. އެކަމު އެހެނެއްނު. އޭގެ މާ ކުރިއްސުރެއްވެސް. ދެން މި އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް ކަނެކްޝަންސް ގެންގުޅުން އެއީ. އެ ދެމެހެއްޓުން ވާހަކައަކީ އެ ގުޅުން. މިސާލަކަށް ބުނަންޏާމު އަފްތާބުއާ އަޅުގަނޑާ އޮންނަ ގާތްކަން. އަދި މި މާދުވަންނާ އަޅުގަނޑާ އޮންނަ ގާތްކަން. އެގޮތަށް ހަމަ މި ވަރަށް ބައިވަރު ހަމަ އިންޑިއާގަވެސް އެބަތިބި ހަމަ އެކަހަލަ އެކި އެކި ލެވެލްގެ މި ފަންނާނުން ގުޅުން އޮންނަ. ދެން އެ ގުޅުން މިހެން ބޭއްވުން އެއީ ކަންނޭނގެ މީގެ އަނެއް މުހިއްމު ކަމަކީ އަދި އުނދަގޫ ކަމަކީ ވެސް. އެގޮތުން ހަމަ މި ލަންކާގަ އަޅުގަނޑަށް މަސައްކަތް ކުރަން ވެސް ވަރަށް ފަސޭހަ. ދެން އަޅުގަނޑުގެ އަމިއްލަ ކޮމްޕެނީ ލަންކާގަ ރަޖިސްޓްރީކޮށްފަ ހުރުން އެއީ ވެސް އެއް ސަބަބު. ދެން ކޮމްޕެނީއަށް ވެސް ހަމަ އަނެއްކާވެސް އަޅުގަނޑު މީތި މި ފާހަގަކޮށްލަނީ ފަހަރެއްގަ ވެސް މިސްއަންޑަސްޓޭންޑިންއެއް ބޭފުޅަކަށް ވެދާނެތީވެ. ގާތްގަނޑަކަށް 5 ވަރަކަށް އަހަރު ވެއްޖެ ކޮމްޕެނީ ރަޖިސްޓްރީ ކޮށްފަ ލަންކާގަ އޮންނަތާ. އަނެއް ސީޒަން އަލީ ޕްރޮޑަކްޝަންސްއަކީ ހަމަ ލަންކާ ރަޖިސްޓަރޑް ކޮމްޕެނީ. އެހެންވީމަ، މީ ލަންކާގަ މި މަސައްކަތް ތަންކޮޅެއް ފުޅާކޮށް ކުރުމުގެ ވިސްނުން ގެންގުޅޭތާ ވަރަށް ދުވަސް ވެއްޖެ. ކުރީގަ މިދިޔައީ ހަމަ އެކި އެކި، އަނެއްހެން ބުނަންޏާ މަރުހަލާއެއް ބުންޏަސް ނުވާނެ ކަންނޭނގެ ގޯހަކަށް މި މަސައްކަތްތައް އިތުރަށް ވާހަކައަކީ ފުޅާ ކުރުމުގެ. ދެން އަޅުގަނޑުގެ އެންމެ ބޮޑު އަސްލުގަ ހަމަ މި ހިތްހަމަޖެހުމަކީ ނޫނީ ހިތްހަމަޖެހުމަކަށް ވާނެ އެއްކަމަކީ، އެހެން ގައުމުތަކުގެ ބޭފުޅުން ރާއްޖެއަށް މިސާލަކަށް ފިލްމް ޝޫޓު ކުރަން އައިސް ރާއްޖޭގެ ޓުއަރިޒަމް މި އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ތެރެއިން ޓުއަރިޒަމް ރާއްޖެއަށް މިހާރަށްވުރެން ބޮޑަށް އިޝްތިހާރުވެ ގައުމަށް މިއަށްވުރެން ރަނގަޅު އިޤްތިޞާދީ ރަނގަޅު ދުވަހެއް އައުން އެއީ އަސްލު އަޅުގަނޑުގެ މައިގަނޑު މަގްސަދަކީ. ލަމް، ވެނެސްޑޭ ހިނގާބަ ކުޑަކޮށް މި ޕްރިމިއަރ ނައިޓްގެ ވާހަކަ. ހަމަގައިމުވެސް ސީޒަންއާ ވާހަކަ ދައްކަން ޝަހުމެންނަކަށް ނުލިބޭނެ ކަންނޭނގެ މައުލޫމާތެއް. މި އެދިމާލަށް ނުބަލާ ކޮންކަހަލަ ކަންތައްތަކެއް ހުރީ؟ ދެންމެ މި ހިންޓެއް ދީފި ބޮލީވުޑްގެ ފަންނާނަކާ ވެސް ބައްދަލު ވެދާނެ ހަބަރުތަކުން ވެސް ފެނިއްޖެ. ދިމާވެއްޖެތަ ވެސް މީހަކާ؟ ދެން ވަރަށް ކުޑަކޮށް ދޯ ދިމާވޭ. އެހެން އެބަ އުޅޭ ދޯ ސަޕްރައިޒެސް އެބަ ހުރި ދޯ؟ ކޮން ކުލައެއް ލަނީ؟ ބްލެކް. ބްލެކް. އޯކޭ. އެއީ ޖަންމިގެ ފޭވަރިޓް ކުލައެއް. މީ ޕަރީ އެއްދުވަހު ރުއިއޭ ޝޫޓިންގަ. ބިރުން. ބިރުން؟ އެ ވާހަކަ ނުބުނަން ވެގެންނޭ އުޅެނީ. އެ ބިރު ގަނޭތޯ އަހާލީމަވެސް ބުނީ ނޫނެކޯ ނުގަނޭ ހަމަ. އެހެން ގޮތަކަށޭ ބިރުގަތީ، އެހެންވެގެން ކަންނޭނގެ. އެ ކިހިނެއް ކިޔާލަދީބަ އަޅެ. އެއްކަލަ އެ ޖަމްޕް ސީން ދޯ. އެގަޑީގަ ލައިކް ބެލްކަނީ I had to jump ދޯ. ދެން ސޭފްޓީ ވެސް ހުރީ ދޯ. ދެން އޭތި ކުޑަކޮށް ލައިކް މިހެން ވީމަ ބިރުގަތީ ދޯ. ކިހާ އުހެއް އެއީ ގާތްގަނޑަކަށް؟ ނޭނގެ ބުނާކަށް. އެކަމު ދެވަނަ ފްލޯ ދޯ އެއީ؟ ދެވަނަ ފްލޯއިން ތިރިއަށް ޖަމްޕް. ބެލްކަންޏަކުން ޖެހެނީ ޕަރީ ފުއްމާލަން ބިންމައްޗަށް. ޝަހޫވެސް ރޯނެ، އަރަން ޖެއްޖެސް ރޯނެ ހަމަ. ވަރަށް ފުއްމާލެވުނު ދޯ އެކަމު. ސީން ނިންމާލެވުނު. އޯކޭ. ކޮބާ އެންމެ އެކްސައިޓިން ކަންތައްތަކަކީ ޝަހުތުމެން ފިލްމް ބަލަން ދާއިރު ސަމާލުކަން ދޭ މިސާލަކަށް، އޯކޭ، މި ސީން އަންނާނެ ވަރަށް ރަނގަޅުވާނެ މި ސީން ބަލައްޗޭ ކޮންމެވެސް. ދެން މި ސީޒަން ވެސް ފާހަގަކޮށްލީތަ؟ It's the horror scene. އެންމެ، like, I think އެންމެ ލާސްޓް ސީން ކަން ދޯ. އެއްކަ ހިބްރޫ ޑައިލޮގްސްއާ އެއްޗެހި ފަންޑިތަ އެތަންކޮޅު. ކިހާ ދުވަހެއް ނެގި ދަސްކުރަން؟ ނޭނގެ ބުނާކަށް. ވަރަށް ގިނަ ދުވަސް، ކުޑަކޮށް ދެން ގިނަ ދުވަސް ނެގި ދޯ. އެއްކަ ހިބްރޫ ވީމަ އުނދަގޫވާނެ ދޯ، ނިއު ލެންގުއޭޖް ވީމަ. That's why. އެހެންމަ މި ކިތައް ލެންގުއޭޖް މި ފިލްމްގެ ތެރެއިން؟ އަރިއަށް ފައިވް. ވަރަށް ކާމިޔާބު. އަނެއް މިހާރު މި އަޅެ ހިބްރޫއިން އެއްޗެއް ބުނެލަބަ އަޅެ. There's only one thing that I really like. It's אני רעב, האדם של המשיח לי, הילד יש לי. އޭގެ މާނައަކީ؟ Actually, don't know. ހަނދާން ނުހުންނާނެ ދޯ. This is 2026. އެ ޝޫޓް ކުރަނީ 5 ގަ ދޯ. ތެދެއް. އެހެން ހަނދާން ނުހުރެދާނެ. It's like ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ދޯ. އެހެންވީމަ. އަބަދަކު ނުދައްކާނެތާ ވާހަކައެއް ވެސް ދޯ. ދެން ކޮންމެއަކަސް ޖަންބެ މިހިރީ ހަމަ ވަރަށް ތައްޔާރު ވެގެން މިހާރު ވެސް ހަމަ ކަޅު ޖަންބެގެ ފޭވަރިޓް ކުލަ ލައިގެން ހަމަ ޕްރީމިއަރ ދާން. ދެން ނިންމާލަމުން ހަމަ ކޮން ކަމެއް ފާހަގަކޮށްލަން؟ ފުރަތަމަ ލަމް ކޮން ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ؟ ތިބެންތާ ލަމްގެ ފްރެންޑްސުން ވެސް ބަލަން. It's gonna be a great film. މި އިޔާގަ ދެން ހޮރޯ ފިލްމަކަށް I think like މިއޭ ދޯ އެންމެ like the best films ދޯ އެބަ، because like ސްރީލަންކާގަ ޝޫޓް ކުރުން ގަޑިއެއްގަ ދެން ގިނަ ލޭންގުއޭޖާ ތަންތަނުން ފުންމާޔާ ކަންތައްކޮށްގެން، I think this is the best film. ފޫއްސެއް ނުވާނެ. ސީޒަން. ސީޒަން ހަމަ ބެލެނީ. ޕަރީއާއެކު އަލަށޭ އިންޓަވިއު މިހިރީ. އެހެން. އެކްސައިޓް ވެގެން ޕަރީ ކީކޭބާ ބުނާނީ ދޯ ހިތަށް އަރާ މި އިންނަނީ. މީ ދެން ވަރަށް ބުރަ މަސައްކަތެއް މި. އެކަން އޮތީ އެހެން. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ފިލްމަކީ ވަރަށް ގިނަ ބައެއްގެ ދިވެހި ފިލްމާ ދޭތެރޭ ދެކޭ ގޮތް ބަދަލުވެގެން ދާނެ ފިލްމެކޭ މި އިރާދަކުރެއްވިޔާ. މި އާންމުކޮށް މިސާލަކަށް ބުނަންޏާ ދިވެހި ފިލްމްތަކަށް ނާންނަ ވަރަށް ގިނަ ބޭފުޅުން ވެސް މި ފިލްމްތަކަށް ނޫނީ މި ފިލްމަށް ވާހަކައަކީ އައުމުގެ ފުރުސަތު ވަރަށް ބޮޑޭ. އެއީ އަޅުގަނޑުގެ ކެރިއާގަ މިހާރު 20އަކަށް އަހަރު ވެގެން ދިޔައިރުގަ ދުވަހަކުވެސް ފޯނު ނުކުރާ. އެކަމުވެސް ހަމަ ވަރަށް ރައްޓެހިކޮށް ހަމަ އުޅޭ. އެކަމަކުވެސް އަޅުގަނޑުގެ ހަމަ ގައިމުވެސް ފިލްމެއްގެ ޓިކެޓެއްގެ ކަންތަކުގަ އިންފޮމޭޝަނެއް ހޯދަން ވެސް ނުގުޅާ ބައެއް ބޭފުޅުން އެބަހުއްޓޭ ގުޅާފަ. އެހެންމަ އެއީ އަޅުގަނޑު ބަލަނީ ކޮންމެސް ކަހަލަ ރަނގަޅު ސައިންއެއް ކަމަށް. ދެން ޑިސަޕޮއިންޓްމަންޓެއް ނޯންނާނެ މީގެ. 100% މި ފިލްމަކީ އެންޓަޓެއިންމަންޓް ހަމަ މި ފިލްމެކޭ. ދެން ފިޔާ ޕްލަސް ހިއުމަރ. ދެން ވަރަށް ގިނަ އިހުސާސްތަކެއް ހުރި ފިލްމެކޭ. މީ ހަމައެކަނި ފެށުނީއްސުރެ ނިމެންދެން ބިރެއް ނޫނޭ މީގަ އޮތީކީ. މީގަ އެބަހުއްޓޭ އަނެއް ސޯޝަލް މެސެޖަސް މީގަ އެބަހުރި. މީގަ އަނެއް ލޯބި އޮބެ، މީގަ ބިރުވެރިކަން އޮބެ، މީގަ ކޮމެޑީ އޮބެ. ހަމަ އެ ކޮމެޑީ ސީންތަކުގަ ހަމަ ހީ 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 ހަމަ ބަނޑުގަ ރިއްސާ ވަރަށް ހަމަ ހިނިއަންނަވަރުގެ ސީން ވެސް ހުންނާނެ. އެހެން މި ހުރިހާ ދިމާލެއްވެސް މި ފިލްމުގަ އެކުލެވޭނެ. އެހެންވީމަ ޑޯންޓް މިސް އިޓް އަސްލު. ސީޒަން މި ނިންމާލުމުގެ ކުރިން ހަމަ އެންމެ ސުވާލެއް. ޗެޕްޓަރ 1، ޗެޕްޓަރ 2އެއް އަންނާނެ. ކިތައް ސީކުއެލް އަދި އެބައޮތްބާ؟ އުއްމީދު މި ކުރަނީ އަދި އިތުރަށް ދެ ސީކުއެލްއެއް އުޅޭނެ ކަމަށް. އެހެންވީމަ އަދި މި ފެށެނީ ހަމަ މި ސްޓޯރީ، it's just the beginning ހަމަ. This is just the beginning. Chapter 1, chapter 2 is just the beginning. އެހެން ޗެޕްޓަރ 1އަކީ ސީޒަން 1. ސީޒަންގެ ސީޒަން 1. ސީޒަންގެ ސީޒަން އެހެންމަ 2، 3 އެގޮތަށް އަންނާނެ ކަމަށް އުއްމީދު ކުރަނީ. ސީޒަން ވަރަށް އެކްސައިޓެޑް. ހަމަ ކްރޮސް ކަލްޗަރަލް ކޮލާބޮރޭޝަން، ޑައިވާސިޓީ ފެނިގެން ދާނެ ފިލްމެއް ކަމަށް ހަމަ އުއްމީދު ކުރަން މިހާރުވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.